Mirel Dimungsel, YouTube channel la sigi ma kai diki mayambu ikok no na taram no ukchari mayangi mafam da kudol tam jan ma kidamak khudoki tara shubha sharok pudun lakchari wari asita dringa gi oina na mayam no nungsi biduna channel asibo subscribe to biu nti gi chang nai na wari aseng bu thoki ba wari kya amasung bap na saga tuna iba wari kya su khudol tam jarake adom oina ma wari asibu share to biu amashung adong gi mot kaminda haibiramu haujik wari asi mayam punna tamina rasi ibema nakhoi gi siti ibe to na tada kari maiba laktak tauna ibema nakhoi gi kashida lairi ba poche hane yeng ki se asi haiduna makhoi ahum ka do koi thi thirak padane maiba aduna ure ka aduda lairiba upu adugi mathakta thanilna yalamba thori ado konchinduna lairamliba ado adu ubada maibati samtu chak yungkre matam aduda thanilgi mapana a tada a ningsinglakle isanu pana yalamba thori ado aini loksilaktuna thambane tada da yenghanjake haiduna maibato wadingangde masa niktuna adumak lairi thanil gi mapana amuk a tada tada kaurei maiba khapre khangna a ibunga nakhoina tarun ba sidi asi haiga wa makha ta de wa thaidok laga a ibunga thauri asi di hantakta nakhoiga yum thangna duna leiramba nupa amana yan khiba thauri adune wa du ta bada matai mana ingak nakna akiba amagal loinana thauri aduda tangak tangak yengi maiba aduna amuk ibunga ai chalage koi tharabadi aishu kudong thiregani asi haiduna maiba ado prap prap thokre ibetona fanakan na haijai atupu maiba aduna karimata tadana adumak chatkre ibetona sauraduna thori ado makhoi gi yena khada thoktuna lang thoklammi matai manauksu marai kya tongaduna khatnarami adupu thanil di gyan tadana asiba amagum phamung aduda tumduna adumak leiri ashomdana thoibashu pung ahum taba atwaida maiba tombagi thongal yoksilakle maiba tombagi punglota ngarang lengchen khiba sambal gi uchup tusu i taiduna yungduna leibadu upada hainaramde ashumna thoiba maiba tombagi yumda changlakle lembana a bhai itau thanil di thoibena laktak tauna a bhai madi masakya nungai tre haipani aduna aisu itom ta sum laklabani maiba tomba saurap tauna mamit uselamba ado fangthok laktuna kayada machong pak nai tri pa machano fai nanna tokjabana nanna phungjagadabani ashumna numidangi pungchu marita silakle manglamba nu aduchu he namang silak pagu torakli mai kai chalai khangdana nungchitchu kanna kanna sidi mai bato mana dungo nasi di nakhoi ani chatthirganu haye oina chatna batoro gari gumba nakhoi ni ngasi ase chatlabadi kudong thiba kaya amasu soiden nanglagani ashumna lemba amasung thoiba numitumadi chatre makhoi punna maiba tomugi yumda thong chekna lonchintuna lairammi ashumdana thanilsu gyan tadana adumak phamung aduda tumli thanilgi mapasu tafong khangriduna makhoi gi mangol aduda hankat handa chatuna adumak lairi nongsu amuk amuk makhol hauna khakibane thanilgi mama ibetonsu chakhumda chak thongli matamdo numidangi pung taret adai tasilakdabani thanildi mahaki ka aduda tumduna lairi ibetonsu chak thongduna lairi thanilgi khonjelda ima haina kaurei ibeton bab oidaduna taye taye haiduna khummi adubu mamaidi laithoklamde a ai chak yam thalame ima chak oidribo ibeton a loire loire
จักทีระดับนี้นั่งอมุกจะทุกข์กันนุก็ท่านินกีคอนเจลอดุนะนาชีเด็กที่เขียนตัดสั่งเลยอีเบตุนสวายลอยว่าขั้นอเมลากปกุมมาไม่อดอ่ะฟัดลงในไหลทุระอีอดุบุมาคีมาตุนดัดดีกันอาชูเลยรำเดออีเบตุนใครเนาะโอ้ยคิดดูว่าคุยอีบุงกันตัวเนี่ยอาศัยหายดูนะมาชูมาชานุปากีกาตัมนะปรับปรับไหลอดุบุมาชานุปาธานิลดีฟามุงอดุตาเกียนตาดนะอดุมักตุมลีอีเบตัวนะปรับปรับจังชินดูนะตุมลีบุมาชานุปาดุบุนอมดูนะกาวีอีบุงอ่ะอีบุงอ่ะอดุบุธานิลดีมามานะกาวีบะอดอตาดบะมาไกเกียนตาดนะอดุมักตุมลีอีเบตุนจำมันบะอเมกัลวยเนนะอุงดูนะมาชินดะกะรีกะรีนุครัสโอนดูนะกาอดุดกีทกละอีอดุกะจักคมลมดะอมุกจังละอีจักคมเยาบุกะกะรีกุมบะวักขลอเมลากบุกุมมาปูเรบะอีบุหัลเกาเกียไอดูนะมาไม่อดอไลทุรักบะดาจักคมอดุดกีดีมังโกลฟาวบดีอีโฮโฮนะอดุมักอูบันีนะมาปูเรบะอีบุหันนะมังวันดะหังกัดหันดะจัดลิบะอดออุระอีอีเบตวนมาปูเรบะปุกเกาเกียไอดูนะจิมบะกังทุรักบะกานงคักกีมังอลอดูนะอูเรชุมังอดุดะมุชินมูนะมาชัมมามังกะทัดดูนะเล็บลิบะอดอสักดัมอดุอูบะดะทานิลกิมามาอีเบตวนชัมตุจักยงีมาดัมอดุดะเนมาคินักันดะกีกานากุมบะอัมนะชาวนังงบกีคนเจลอามาตาเรียอีเบตุนมาสักทักทักนิกนามาไม่อดอนักกลมดะเยี่ยงทุรักบดะจักคมอดุกีกาเจนมักตดะมาหากน่าอูกีบสักดัมอดอเลียบตุนเลยรำมีอีเบตุนขังเปรกขังนาลาวกีไฮดูนะเต้าบเนอดุบุคนเจลทุกปังงำเดสักดัมอดอคนเจลยักน่าลาวดูนะอีเบตุนตัมนาไปชิลาอีอีเบตุนคนเจลทุกนาข้างเราเราเรียมังวันดะเลรัมบะอิบุฮัลซูอิเบตุนเราคิบะดอตาระดุนะเชนซิลเลียอิเบตุนจักคุมอดุดะเกียนมังดุนะตาดุนะเลรัมมีอิบุฮัลซูเชนซิลเลตุนะอิเบตุนบุควันคัลเลียมาทำอดุดะเนนงคักพลาวบตอรัมบะตะกีอาการบันุงสิทธิ์กลอยนะจุดทะเลเลทันิลกิมาปาซูยุงกิทงอดอลนชิลลุกีไฮดูนะมหากินุปีอดอทำลำลักะเจนทุระอีทองอดอลนชิลลักะอมุกจักคุมลมดะจังลักปะดาอีเบตวนดีไลรำเดรอีบุฮัลซูอิงักงักนะกวยเองกวยเองเยงลักปะดาจักคุมอดุกีกาจินดามาตุงอนพกตุนะจักยุงนะเล็บตุนเลยรำมีอีบุฮัลขังเปรกขังนะตุงอนพกตุนะไลรีบะเบตวนกีมาชาดาตาปายรักะอีเบตวนไฮดูนะกาวีแกนลากบุกุมตายเองกระเดรกเองแจ็คทีโร่ไฮบรออะทีระเกะอาศัยหายเกะกัจจินอดุดกิทุกเรทานิลกิมาปาอีโบฮัลดีอิงักงักนะจำมันบะอามาดีอดุมักเลยอีเบตัวนะแจ็คทีเรอีโบฮัลจูจับจับหาวีอีเบตัวมหากิมาจานุปะทานิลบุฮอกดุกุกิไฮดูนะทานิลกิกาตัมนะปรับปรับจังคีมาฮักิมาตุนอิเบตุนกะมาจานุปะทานิลกะเขียมตะเต้าตัวบะอเมกุมจักคุมตัมนะจังละเอมาเต้าอดุอูบะดะอิโบฮัลงับปะนะคันเทงเครอิโบฮัลนะอิมุงโออาศัยหายรักปะกะอิเบตุนนะมวยปะบุงอินซังฮาวตระบะอิโบฮัลฮาวเอหายเรอีอดุบุตารุลิบะมองดะจิงนาบดีปุกนิบันีอีโบฮัลจากจันิงระบสุจันิงบัสฮาดูนะอดุมักจารีมาไม่อดอไลทัวรักปะดันีมาจานุปะทานิลอดอมารีสางนติงทุกตุนะอีโบฮัลดะจ้าดอกไงเยงดูนะเลยรำมีอีโบฮัลขังเปรกขังนะไฮนัดระดูนะมาคุดอามละกะฟุกฮอกละอีอดุบุอีเบตุลอามาดีทานิลดีไฮนันดะบะมินุอามากันลอยนะนะนุกนุกตุนะจักคุมอดุดะอดุมักเลยฮาวีอีบัวฮัลซูมหากิกาดะจังักเลจิงนับชูอาชุมอาชุมเห็นกันเลยจักคุมลมดะอมุกลาอี
adubu magi machanu padu di leiramdre ibeton nokfet tauna kolik sing ado loshinduna leirami ibohalna nasanu padi kaiset khrage ibeton nokfet tori ba ado chap leptuna mamit khana mahakinu pa aduda yenglai aduga hairei natunda lepibado kanano yingu ibohal swai launa mamai ado tapna leithurei thanil mamit ado ngorok ngongna panglaga marei sangna tingthoktuna leptuna leirami ibohal khangprek khangna ibungo hariga machanu pado khangin inthoi thanil longna tai wakhallak pugum amuk a baba kaidorage ibohal di ngakna yingduna adomak leiri thanil mapado chawma male khanduna phuk hogotuna mahaki ka tamna prap prap chankhi ibohal mamai ado ibeton da amuk laishilak padani ibeton mamai phat lai thoki ibohal wakhalna unguna mangolom da amuk thoglakle churambanu adusu khara phathakre nong mamiti marak marak ta khai ibohal su mangon aduta hangat handa chatuna lairi wakhal da su ashumna khalai nasing rangse imung da torliba ase inkhol chu theki haimang pambi se masina soidin oiramgani phai haying di ya lage masip ya labadi pumnumak afaba oiragani asi khanduna inkhol lomda mamai ada leithorak pada nong khak pagi mangal aduna ore enchang thari ba adugi marakta mushin muna lepliba nupi ada ibohal khangprek khangi masadi tunghali adupu amuk yengthorak padati lairamdre hojiki dubu kaino nupi nupi netrane aigi wakhano oiramgani asi haiduna tumlurage khanna tumpham ka tamna prap prap changlai ibeton chu tumduna lairammi ibohal tumthana bagi tamak phana kanna di honai adupu tumtha bayaramde mahatna ukhi banupi ado adumak mahaki mamitta uduna leirami talak aduta laklamba mai adusu anirak ahumlak khaplam laga fut mutki ipohalna table da leiriba lem ado thankatli mamit ado ushin ba yadreduna leiri ngai dini phamungi phamang aduta mushin muba lepli banupi ado ure ipohal ngehati kokchau bikai lem ado amuk kharang ngan khatna thali adubu karishu amuk lairamdre ipohal akib amma fortuna magi nupibo hodo i ibeton ibeton hogalo amukta hogalo ibeton su hogalakle moi babung kidorake ahing sida ibohalna a kemtaude nang tumba changa pada kyam kuirake aduga amuk a tumo tumo ibeton su haiduna amuk tumkre nge haki matung mai ado amuk lakle ibohal akiv khara di fare ahing na thengsi lakpana ibohal su tumtha kre ahing ipu baro makhai adai muk tarak padani thangil tumlam badagi long na fu hogala e phamung adu dagi kumtharak tuna mapan tam na thokre ashom dana thenglaba ahingi matam adu fauba maiba tombadi tumthadaba makhai fak aduda congrats channa phamlaga mamit ado ishinduna leri lemga thoibaga su tombagi nakalda thariba fak aduda isi sina tumduna leri lemge mama su kokten aduda nga aduna tumli matam aduda ni nungshira bo khonjelda nupi amana isai chakpagi makhol ama tarai lembasu mikap thoglakpa mapa chaduna khonjel ado tarakle khonjel ado karom da dinu haiduna lemba munna tarami adubu lemba munna tarami adubu inak nak na shumang dagi oirami kanabu oiri kaba kya da fajakraba khonjel no ai mapan thoklage aduga yenglage ashumna lemba mapan thok lagi haiduna
ตักนะฮกุลไอทงกีปอนาอดอตักนะลอกทอกตุนาอิมุงดกีคงกันทรปกาอิเซชักลัมบคอนเจลอดุชูจักเลปีเลมบาชุมังอดุดากานาไลบกีไฮดุนายิงละอีอดุบูกานาชุเลรัมเดเลมบาชุมังดาตักนะกุมทระอีอควยบดาโกยังยิงอีอดุบูกานาชุไลเตมากนะยิงลิงไงเดเนกานากุมบะอามานะจัดปกีคงทังมะคอลอามาตาระอีคอนเจลตาริบะอดอมดามามายอดอไลทัวระอีฮาวจิกติอูเรอังางบะฟันิกอามาทบักยงนะจิงคัตตุนาเชลิบีตุงอันทกตุนาเล็บลิบีอดอมาชัมอดุชูจับติงนะนิงงยงนะทาไดมังอาลนายนะงงนะฟัจระบะกุจูอดุนามากนะเล็บลิบะมาฟุมอดุชูปุงานงาลีพิบัมอดุอูบดาเลมบดีปุ่งชุ่มชุ่มเครย์เลี้ยบนะสีบกุดอบอดุชูมังอาลนายนงาลักเล่เลี้ยบะนุปีอดุกีมนักตั้มนะปรับปรับจังสิละอีนุปีอดุชูเล็บปลายตาชุ่มตับนะตับนะจัดลีเลี้ยบนะง่ายขัวนังกันานุนังกันานุนุปีอดุจัลลัมบดกีจับเล็บปีเลี้ยบนะอามุกนามัยดออามุกตาอชิละอนุปีอดอการิชูไฮเดเลียบตุนาอดุมักไลเลมบนาอมุกนังนาไอบูตัตนาวักลวาฮลิบเซไกกินโอนังนังนัมลบดีนามัยอดออมุกตาไลทัวร์โอนุปีอดอมามัยตับนาตับนาไลทัวร์กเลมาตัมอดุดานีเลมบกีเลงบานอดอไปดูนาขังจิงจิงละอีเลมบะมามัยอดอตรงลมดาฟไลทัวร์อีมายบตอมบะนะอิบงอละอจังละเชอชีไฮดุนาเลมกิมะคุดอดอปายดุนาอิมุงตัมนะจังละเลเลมบะตุงออนทอกตุนาเยงีอตุบูนุปีอตุดีไลรัมเดรอชุมนะมายบตอมบะกาเลมบะกาอิมุงดะจังละเลมายบตอมบะนะอิบงอทวายอดุกิมิตรังดากะรีโนนังนงอริบะคุดอบอะเชสีบกินเน่ทวายอาชินะนักปูไม่ที่บพีบังงามดีบเสเลียมบนะอมุกโอจ้าไอทวายอดุกิมารัมดาขังบพามีไม่บตอมบนะอมุกหายเรียขังกันนี่นักนั้นสวยดนะขังกันตาบันเน่มาดุกิดมักตันเน่นักคอยน่ะหายงจัดกันตัวรีบเสเลียมบะการีกุมบขระดีหายนิ่งบกุมตัวเรียไม่บตอมบนะอีบงอไงงามดับตัวกันโอ้มาคุยนังงั้นบ่ต่อตาเราดูน่ะถอยบ่เอามาชุ่มเลี้ยบกี้มามาสู่หัวลักเล่อาชุ่มน่ะมาคุยนั่งจัดกับดุริบะอาดูกี้วารีกี้ยาเอามาสู่ชานารามีเลี้ยบน่ะจัดกับดุริบะเลี้ยปุ่งคนตาบะลำบีอาดอมาให้บ่ต้องบ่ต่อหังลำมีมาให้บ่ต้องบ่น่ะตัวเรียลของบ้านอาดูตาจัดกับดับนี้มาฟุ่มอาศิดกี้อุริบะมามังจิงเจ้าอาเซียลานกับดับนี้อาศัยลานบกายุ่มลันนทับะตั้มปากอามาอูกันีมาฟังอดุนีไล่ปุ่งคุณอดุปุนักคอยน่ะไล่ฟุ่งคุณยาวบ่ายบเสะว่าสิหายรักว่าทายดูระอียิบดูชนะมหิบุทำมวยนุ่งดาเจ็ดนันิงเจกับดับนีอดุกะจัดกับดับนีก็การีกุมบะมาตั้มดาลำบีลำคางดาสักขังดับะเทงเอระบดีไกดงนุ่งดามิชักอดุปุทาจรอยดับนีมายบตอมบกีวาสิตาบดาถอยบดีมาสานิกเลถอยบนาอมุกอุจาอิดาวเลมบกาอิบานิคักกิธีกิรุมเตานาไฮเรอีมายบตอมบนาอืมนักคอยอันิคักจัดกระดับนีกีกันุนุปามาซาทูอาชุมนวารีชานารีไงเดเนนงชูงาลักเลนงเฮกงานบกามาคอยฮากุตนารามีอาชุมนามามานาจักนั้นทงดูนะจาระบะมาตุงมาคอยจานะทักนะบะตุ้มนะเห็บนะบะกายาปูดูนะเลี้ยบะอเมซุงถอยบะชวรปุงพมียงดูนะทกหลักเลยอายุกี่ปุงตาเล็ดมาไข่มุกตาสิลับละบะมาตำนี่ทันิลกิมาปะอีบุหัลสุหูกัดเลยมหักนะหูกัดละปะดามหักินุปิติไลรำเดรงันนะหูกัดทรบะมาเลขันนะอีบุหัลสุ
มาซาสิงดุโลรกากรีกุมบะอามานิงสิงหลักดูนะมาขุดตาชิงจังอามาไปดูนะไฮมังปัมบีฮาวริบะอิงโคลจูเทกอดุตัมนะปรับปรับลาอีเอ๊กรีโนไฮมังปัมบีอาศิดาไลริบะอาศิดีอาศิยไฮดูนะชิงจังอดอไปดูนะจันชิลหลักปัตติมาจานุปะทานิลไฮมังปัมบีอดุกีอุสฮาดาทาวริยานดูนะไลรัมมีอิโบฮัลมาซากิมองดูอุบดาโอ้คงละกับปีอิเบตุนบุกเกาๆดูนะยุมลมดาเจนชิลเออาดูบุอิเบตุนดีมังโกลกีดารีอาดูดามาคงยานทัดดูนะมาสัมมนาอิฟ้าฟ้านะฟัมดูนะเลยรำมีตุนอิเบตุนนังบุตาบรอมาชาโนมดูนะเกาวีอิเบตุนมาไม่เล่าหนูฟังทุรักดูนะมาไม่ดอมเลชิลเออีบุฮัลกับกับดูนะมาชาโนปากีมิชีอาดอมตำลำมีมาปุโรยบนะไฮริบะอดอกะริชุทาวชาดะนะอิเบตุนคักนะคักนะนกละอีอะดุกะนะไซริกิยาลอระบะเนอัยนะฮัดปะเนนังกินะซานุปาดออัยนะอิโบฮะจิงนะบะอะมะกะลอยนะนะคงฟอมอะนีอะฮุมดิตงดะฮัลลีอิเบตุนอะมุฮะเยงชุฮัดกะนีฮะเยงอิโบฮะดะมะมิดคานะเยงละอีอิโบฮะอะกีบะซองนิงบะอะมะกะลอยนะนะอิเบตวนกีมามายอดุดาคุปักนะอเนรักอหุมลักทาเจลเลกะรีนันนิชานุปะฮาตาไฮดุนามาสิงคังดะทาเจลเลอิเบตวนกยานคระตารักปุกุมมุยพะบุงไอบุพุบิกะนุไอนิชานุปะฮาตปะนะติเยไอนาฮาตปะนะติเยไฮเรอิงมาฮากีมะวงดุอุบดาอิโบฮัลดิปุงกักงักเครกะรีกุมบะจิงนะบะอะมะกะลอยนะนาอิโบฮัลนะมาฮากีนุปีอิเบตอนบุมาคุดไปรกะทานิลนะทอริยาลฮอริบะอิงโคลชูเทกอดอตำนะปูดุนละอีมาตำอดุดันเนไม่ใกล้ชลายคังดะมุงชิดชูกันนะกันนะชิละอีนงชูมังชิลักเลมาคุยกิยุมทั้งนบดะไลริบะมิชิงอามาชุงเลกายกิมิยามชูกับลาวบะมาโคลตารักปะดะกิอิงโคลชูเทกอดุดะลักนะเรทานิลกิมาตาวดุอุบดะมียามสูอังกปะอากีบะกายะอามาฟาวีมาฟุมอสิดันเนอิโบฮัลคุยกียมทังนบดันเลยบะมียายเจลบะนุปะอามาคักสูมาวางทาดะทาวรียันดุนะเลยคิดบะอดออิโบฮัลสูมาซากิมาตาวดุอุบดะโอคงนะกับจารีอิเบตุนดีวันทักฮิดุนะมาวงนะฮะคารันะยุมลมดะปุชิลักตุนะลักนารีเลยกายกินุปะคารันสูอสิบะฮักซังอดอลูกทัดุนะทำลีอาดูบุอังหักปนีมหักนัยยามลีบะทอรีอาดองารังยันนักขาดะมามานาลังโปกีบะทอรีอาดูนีอาดูมอ้อยนมักทอรีอาเซมามังดะยุมทังนับบนุปะอาดูนายานดูนาสีคีบะทอรีอาดูนีมาคุยกิอิมุงมนุงนาทอรีอาสิบุมาฟมอมดะพุงคีบันนีมายามอิงักงักนาตังักตังักยังไงอาดูบุว่ามักขาดีตานาเดอาชุมอ้อยนมักอาชีบอดุกิสักฟมอดุดามายามดีอาคีบอมดีฟองเนยทานิลกิมาปาอิบุฮัลนะกับกับตุนะอาชาวบอมกะลอยนะมหักนะปุโทรักลิบะชิงจังอดอไปดุนะไฮมังปามบีอดุบุยานทัตละมีอูอดอตุปักปะมะตมอดุดานีโนงสุกันนะจุทรักเลมายามสุอาชีบหักสังอดออิงโคลดะกิปุโทรักตุนะสุมังกิขังเอ็มฟมอดุดาทัมมีนงสุกันนะจุทรักเลอาศิบะหักจังอดุดาฟีอังอวะอามะนะกุปตุนะทำลีอิโบฮัลสุทานินกีหักจังทำลีบะอดุกีนักันดะตุปักตาสินดุนะอุงดุนะฟัมลีอิเบตุนสุยันตารักดุนะมังโกลอดุดามาชาบุกาวดุนะเต็งท่าเต็งท่ากับจารีเลกายกินุปาคารสุนงมารักอดุดากูจัลลีมาตัมอดุดาไม่เคยการุมดะกินุขังดะนะมาสักขังดับอุเชกอามาไปรักลักกาพอลังคงมาตอนอดุดาตรงดูนะลักนะลักนะคงีนงกันนะจุเจรบชูอุเชกอดุกีคงมาคลอดอเฮาบะเห็นขีบนะมียามปุ่มบชูมาคลอดอตาเรมาคลอดอตาบดันเนไลกายมียามชูตูจุงขีบขังเอาดีทานิลกิมาปาอิบุฮัลดีวักลอามาดาองดูนะไลบนะอุเชกนะคงลีบดอตารัมดีมาทำอดุดานีอิบุฮัลกี
มะคงเยทังบอดุดาขุดอามนาตับไปเลยอีบอลขังเปรกขังนะขังเราเราเลยอีบอลังควักอดุดาตวงลำบะอุเชกอดุชูมาชาพระพระขับลำละกาไปทั่วครีอีบอลน่ะเราบดอมายามชูตาดุนะนุปาคระอีบอลกินนักตำนะเจนชิลเลยอีตาดาไกดูระเกอีบอฮัลนะมาซาทักทักมิกนะขุดอามะขุดอามนะไอ้คงสิตากันนะปัชิละอีมายามจึงนับว่าอชุมอชุมเห็นกันละเลยนุปาอามนะไอ้ยังเกไฮดูนะอาชีบกุบลิบะฟีอัดอมาไม่มาป้าอัดอไฮดูอีนุปาอัดอขังเปรกขังอีไล่รำลิบะฟีวัมอัดออุบตามามิดอัดอชูมุชินมูนะปางดูนะไล่รำมีมารีอดุชูสร้างนติงทุกทุนะมายานจิกลีฟีอดอคุมจิลีอดุกานุปาอดุนะกีรบชูกีดบชาดุนะอะตาดาเกี่ยมตาอุดิดาอะอดุตาดามายามกินักตาฟัมลูบันดีฟาราบันเนอาชุมนะมายามเนอีบุฮัลบุปุทโฮรักตุนะมังโกลดาพัมฮัลลีวารีอชิกีทาราชูบชารุมาตังอชิดาลอยจารีมาทังกินุมิตาทารามาทอยชูบชารุมายังยิ่งมาฟัมดาขุดวอลทำจากเองอาชีกิอีโรยนะนะมายามนั้นุกชีบิดูนะชแนลอาชีบุสับสคริปต์ตัวบุคคลวิรัมกุนุเบลไอคอนชูออนตัววิวอาทุ่มอินามักวิดีโออาชีบุแชร์ไลค์อามาชุ่มคอมเมนต์ฟงตัววิรัมมู